ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކުންފުނީގެ ލޮބުވެތި ހިއްސާދާރުން، ބޯޑް ޑިރެކްޓަރުން، އެގްޒެކެޓިވުން އަދި ކުންފުނީގެ އެންމެހާ ލޮބުވެތި މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުމެން އެންމެން މިއަދު ތަޖުރިބާ ކުރަމުން މިދަނީ ވަރަށްވެސް އުނދަގޫ ދުވަސްތަކެއް. މިއަދު ދިވެހިރާއްޖެއަށާ މުޅި ދުނިޔެއަށް ކުރިމަތިވެފާ މިވަނީ އަޅުމެން ދުވަހަކުވެސް ހިތަށް ގެނެވުނު ހާލަތެއް ނޫން. ކުންފުނީގެ 2019 ވަނަ އަހަރުގެ އަހަރީ އާއްމު ޖަލްސާ މި ހާލަތުގަ ބާއްވަން ޖެހިފާ މިވަނީ ޓެލެކޮންފަރެންސް މެދުވެރިކޮށް. މިއީ އަޅުގަނޑު އެންމެ ހިތްއެދޭ ގޮތެއް ނޫން. އަދި އުއްމީދު ކުރަނީ އަންނަ އަހަރު ހިއްސާދާރުންނާ އެއްތަނަކުން ބައްދަލުވެ ކުންފުނީގެ ކަންތައްތަކާ ބެހޭގޮތުން މަޝްވަރާ ކުރެވޭނެ ކަމަށް. އެސްޓީއޯއަކީ މިފަދަ ހާލަތްތަކުގަ ރައްޔިތުންނަށް އެންމެ ކައިރިން ޚިދުމަތް ދިނުމަށް އުފައްދާފައިވާ ކުންފުންޏެއް. އަޅުމެން އުފެއްދުމުގެ މަގްސަދު ހާސިލު ކުރުމުގަ އަޅުމެން ދެމި ތިބޭނެ ކަމުގެ ޔަގީންކަން ހުރިހާ ހިއްސާދާރުންނަށް މިއަދު އަޅުގަނޑު އަރުވަން. 2019 ވަނަ އަހަރު ފާހަގަކުރެވެނީ ކުންފުންޏަށް ކާމިޔާބު އަހަރެއް ގޮތުގަ. ކުންފުނިން ކުރަމުން އަންނަ ވިޔަފާރި ދެމެހެއްޓެނިވި ގޮތެއްގަ ތަރައްގީކޮށް، އިންފްރާސްޓްރަކްޗާ ހަރުދަނާ ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ވަނީ ކުރެވިފަ. ނިމިދިޔަ 2019 ވަނަ އަހަރަކީ އެސްޓީއޯގެ އެމްޑީގެ ހައިސިއްޔަތުން ފުރަތަމަ ފަހަރަށް ތިބޭފުޅުންނާ އަޅުގަނޑު ބައްދަލުވި އަހަރު. އެ ބައްދަލުވުމުގަ އަޅުގަނޑު ވާނީ އެސްޓީއޯގެ ހިންގުން ބައްޓަން ކުރުން ގަސްތުކުރާ ގޮތުގެ ތަސައްވުރެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްފަ. މިގޮތުން މައިގަނޑު ހަތަރު ކަމަކަށް ވާނީ އަލި އަޅުވާލާފަ. މިގޮތުން އެސްޓީއޯއަށް އެވަގުތު ދިމާވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުން ކަމުގައިވާ އަދި ހިއްސާދާރުންގެ ވެސް އެންމެ ބޮޑު ކަންބޮޑުވުން ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރާ، އެސްޓީއޯއިން ހުޅުމާލޭގަ ހަދަން ފަށާ ނަމަވެސް ހުއްޓިފައިވާ ހޮޓަލާ އަދި މިފްކޯއަށް ވަމުންދާ ގެއްލުމުގެ ސަބަބުން އެސްޓީއޯ ގްރޫޕަށް ވަމުންދާ ގެއްލުން އަވަސް ހައްލެއް ހޯދާ ދިނުމަކީ އަޅުގަނޑު އެންމެ އިސްކަން ދޭނެ ކަންތައްތައް ކަމުގަ ވާނީ ދަންނަވާފަ. އަޅުގަނޑު އިތުރަށް ވާހަކައިގެން ކުރިއަށް ދިޔުމުގެ ކުރިން މި ހަތަރު ކަންތައް ހައްލު ކުރުމަށް މިހާތަނަށް ކުރެވިފައިވާ މަސައްކަތްތައް ވަރަށް ޚުލާސާކޮށް ދަންނަވާލާނަން. ހުޅުމާލޭ ހޮޓަލް ތަރައްގީ ކުރުމަށް ބޭރުގެ ކޮންޓްރެކްޓަރުންނާ އެކީގަ ކޮންޓްރެކްޓްތަކެއް ވަނީ ކުރިން ހެދިފަ. ހޮޓަލްގެ ކޮންޓްރެކްޓަރުންނާ ވާހަކަ ދެކެވި ހުރިހާ ކޮންޓްރެކްޓެއް ޓާމިނޭޓް ކުރުމަށް މިހާރު ވަނީ އެއްބަސްވެވިފަ. އަދި މި ޓާމިނޭޝަންތަކުގެ ސަބަބުން އެސްޓީއޯއަށް އިތުރު އެއްވެސް ލައިބިލިޓީއެއް ނާންނާނެކަން ވަނީ ކަށަވަރު ކުރެވިފަ. މިދިޔަ އަހަރު ފަހުކޮޅު ހޮޓަލް ގަންނާނެ ފަރާތެއް ހޯދަން އިއުލާން ކުރެވި އެކަށީގެންވާ އަގަކަށް ހޮޓާ ގަންނާނެ ފަރާތެއް ވަނީ ހޯދިފަ. އެހެންނަމަވެސް، މިހާރު ދުނިޔެ ކުރިމަތިވެފައިވާ ކޮވިޑް ހާލަތާ ގުޅިގެން އެފަރާތުން ވަނީ މިކަމުގަ އިތުރަށް މަޝްވަރާތައް ކުރިއަށް ނުގެންދިޔުމަށް ނިންމާ އެކަން އެސްޓީއޯއަށް އަންގާފަ. ލީސް ރެންޓު ގޮތުގަ އެޗްޑީސީއަށް ދައްކަން ޖެހިފައިވާ ގާތްގަނޑަކަށް 4 މިލިއަން ޔޫއެސް ޑޮލަރު ވަނީ އެޗްޑީސީއާއެކު ވެފައިވާ އެއްބަސްވުމެއްގެ ދަށުން ވޭވް އޮފް ކުރެވިފަ. މި އެއްބަސްވުމަކީ ދެފަރާތް ގުޅިގެން ހޮޓާ ވިއްކާލުމަށް ވެފައިވާ އެއްބަސްވުމެއް ކަމުގަ ވާތީ، ލީސް މުއްދަތު އިތުރުކުރުމާ އަދި ހޮޓާލުގެ ކުލީގެ މައްސަލަ ހައްލުކުރުމަށް ހުރި ގޮންޖެހުންތަކަށް މިހާރު ވަނީ ނިމުމެއް ގެނެވިފަ. އެސްޓީއޯ ގްރޫޕަށް ދިމާވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުން ކަމަށް ވެފަ މިއޮތީ މިފްކޯއަށް ވަމުންދާ ގެއްލުން. މިފްކޯއަކީ ފައިދާހުރި ކުންފުންޏަކަށް ހެދުމަށް މަސައްކަތް ކުރާނެ ކަމަށް މިދިޔަ އަހަރު އަޅުގަނޑު ވާނީ ހިއްސާދާރުންނަށް ދަންނަވާފަ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިފްކޯއަށް ވަމުންދާ ގެއްލުމުގެ ސަބަބުން އެސްޓީއޯ ގްރޫޕަށް މިދިޔަ އަހަރު ވެސް ވަނީ 116 މިލިއަން ރުފިޔާ ގެއްލުން ލިބިފަ. މިފްކޯ ގެއްލުންވާ މައިގަނޑު ސަބަބަކީ މިފްކޯގެ ބިޒްނަސް މޮޑެލްގަ ހުރި މައްސަލަތައް. މިގޮތުން މަސްވެރިން އަތުން މަސް ގަންނަ އަގަށް ވުރެ ދަށް އަގުގަ ރާއްޖޭން ބޭރަށް މަސް ވިއްކަން ޖެހުން. މިދިޔަ އަހަރު ކުރެވުނު މަސައްކަތުން ފާހަގަވީ، ރާއްޖޭގެ މަސް ދުނިޔޭގެ މާކެޓުގަ މަދުވެގެން ދިޔުމުން ރާއްޖޭގެ މަހުގެ އަގު ބޮޑުތަނުން މައްޗަށް ދާކަން. އެކަން ނުކުރެވި، މާކެޓް ފްލަޑް ވާ ވަރަށް މަސް ބޭރުކުރަން ޖެހެނީ ރާއްޖޭގަ ސްޓޯރޭޖް ކެޕޭސިޓީ ނެތިގެން. މިފްކޯގަ މިހާރު މަސް ރައްކާކުރެވޭ 3000 ޓަނުގެ ސްޓޯރޭޖް ކެޕޭސިޓީ 10,000 ޓަނަށް އިތުރުކުރުމުގެ ގޮތުން 30 މިލިއަން ޑޮލަރުގެ ޕްރޮޖެކްޓެއް ވަނީ ފަށަން ތައްޔާރުވެފަ. މި ޕްރޮޖެކްޓްގެ ދަށުން ކޫއްޑޫއާ ފެލިވަރު ބަނދަރު ތަރައްގީ ކުރެވި، ކޯލްޑް ސްޓޯރޭޖް އިތުރު ކުރެވި، އަދި ކޭނިން ކެޕޭސިޓީ ވެސް އިތުރު ކުރެވޭނެ. މީގެ ސަބަބުން މިފްކޯއިން ގަންނަ މަސް ވެލިއު އެޑް ކުރުމަށް ފަހު އެކްސްޕޯޓް ކުރުމަށް މަގު ފަހިވެގެން ދާނެ. އަދި މަސްވެރިކަން އިތުރުވާ ދުވަސްވަރު ބޮޑެތި އަދަދުތަކުން ނުއަގުގަ މަސް ވިއްކަން ޖެހުމުގެ މައްސަލައަށް ހައްލެއް ލިބި، ދިވެހި މަސް ކޮންޓްރޯލް ކޮށްގެން މާކެޓަށް ނެރުމުގެ މަގު ފަހިވެގެން ދާނެ. މި ޕްރޮޖެކްޓްގެ އިތުރުން މިފްކޯ ހިންގުން ހަރުދަނާކޮށް، އިންޓަރނޭޝަނަލް މާކެޓްގަ ބްރޭންޑް ކުރިއެރުވުމުގެ މުހިންމުކަން ފާހަގަކުރެވި، އެކަމަށް މަސައްކަތްތަކެއް ދަނީ ކުރެވެމުން. މިފްކޯގެ ބިޒްނަސް މޮޑެލްއަށް ދާއިމީ ހައްލެއް ހޯދުމަށްޓަކާ ސަރުކާރާއެކު މަޝްވަރާ ކުރެވި އެދެވޭ ކުރިއެރުންތަކެއް މިހާރު ވަނީ ހޯދިފަ. ޝެއާހޯލްޑަރުންނަށް ފައިދާ އިތުރުކޮށްދީ، ވިޔަފާރީގެ ރީޓެއިން އާނިންގްސް ބޭނުން ކުރެވެނީ އެންމެ އެކަށީގެންވާ ދާއިރާތަކަށްކަން ޔަގީންކުރުމަށްޓަކާ މައިގަނޑު ދެކަމެއް ކުރެވިފައިވޭ. އެގޮތުން، އެސްޓީއޯއިން އިންވެސްޓް ކުރާނެ ވަކި ދާއިރާތަކާ އިންވެސްޓްމަންޓް މޮޑެލެއް ކަނޑައެޅުން. އަދި މި މޮޑެލްއިން ބޭރުން އިންވެސްޓް ކުރެވިފާ ހުރި ވިޔަފާރިތައް ޑައިވެސްޓް ކުރުމުގެ މަސައްކަތް ވަނީ ކުރެވިފަ. އެގޮތުން، އައްޑޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގަ އޮތް އެސްޓީއޯގެ ހިއްސާ ވަނީ ވިއްކާލެވިފަ. އަދި ސަރުކާރާއެކު މަޝްވަރާ ކުރުމަށްފަހު، އެ ކުޅިވަރުގެ ބަދަލުގަ އެސެޓް ސްވޮޕް ކުރުމުގެ އެއްބަސްވުމަކަށް ވަނީ މިހާރު އާދެވިފަ. ހަމަ މިއާއެކު، ވިޔަފާރިތަކުގަ އިންވެސްޓް ކުރުމުގެ ގޮތުން މޯލްޑިވްސް ސްޓޭޓް ޝިޕިންގެ ނަމުގަ ކުންފުންޏެއް އުފައްދާ، ކޮންޓޭނާ ޝިޕިންގެ ވިޔަފާރި ވަނީ މިހާރު ފެށިފަ. އެސްޓީއޯގެ އެސެޓް ވެލިއުއަކީ 1.8 ބިލިއަން ރުފިޔާ ކަމުގަ ވިޔަސް، މި އެސެޓްތަކުން އެކަށީގެންވާ ރިޓާނެއް ޖެނެރޭޓް ނުވާ ކަމަށް ގަބޫލު ކުރަންޖެހޭ. އެހެންނަމަވެސް، މިދިޔަ އަހަރު ވަނީ އެސެޓްތަކުން ޖެނެރޭޓް ކުރެވޭ ރިޓާން 16%އަށް އިތުރު ކުރެވިފަ. އެސްޓީއޯގެ އަމިއްލަ ބިމުގެ ގޮތުގަ ހަ ބިމެއް މާލެ ސަރަހައްދުގަ އެބައޮތް. މީގެ ތެރެއިން ގިނަ ބިންތަކަކީ ވެއާހައުސްގެ ގޮތުގަ މިވަގުތު ބޭނުންކުރަމުންދާ ބިންތައް. އެހެންނަމަވެސް، މި ހުރިހާ ވެއާހައުސްތައް އެއް ބިމަކަށް ބަދަލު ކުރެވިއްޖެ ނަމަ، އެސްޓީއޯއިން މީގެ ފައިދާ ކުރާނެ ކަމަށް ގަބޫލު ކުރެވޭ. މިގޮތުން އިންޓަރނޭޝަނަލް ސްޓޭންޑަޑްގެ މެޑިކަލް ވެއާހައުސްއެއް މާލޭގަ ހެދިގެން ދާނެ. އަދި މި މަސައްކަތް އަންނަ އަހަރު ނިންމާލެވޭނެ ކަމަށް ލަފާކުރެވޭ. އަދި ހަމައެހެންމެ އެހެނިހެން މުދާ ރައްކާކުރުމަށްޓަކާ ހުޅުމާލޭގަ ހުރި އެސްޓީއޯގެ ވެއާހައުސްގަ މަލްޓިޕާޕަސް ވެއާހައުސްއެއް ހެދުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. އަދި މިއާއެކު ހުސްވާ ބިންތަކުން ހިއްސާދާރުންނަށް ފައިދާ ކުރާނެ އެހެނިހެން ވިޔަފާރިތަކަށް އިންވެސްޓް ކުރުމަށް މަގުފަހިވެގެންދާނެ. އެސްޓީއޯގެ ހަރަދު ކުޑަކުރުމަށްޓަކާ އަދި އެސްޓީއޯގެ މަސައްކަތް ކުރާ ގޮތް ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ބަދަލު ކުރުމަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ފާއިތުވި އަހަރު ދެވިފައިވޭ. އެގޮތުން ޒަމާނުއްސުރެ ކަރުދާހަށް ބަރޯސާވެފަ ހުރި ޕްރޮސެސްތައް ފުލީ ޑިޖިޓައިޒް ކުރެވި، އެ މަސައްކަތްތަކަށް ހަލުވިކަން ގެނެސްދެވިފައިވޭ. އަދި މީގެ އިތުރުން ރޮބޮޓިކް ޕްރޮސެސް އޮޓޮމޭޝަންގެ އެހީގަ މެނުއަލް ޕްރޮސެސްތައް އުވާލުމުގެ މަސައްކަތް ވަނީ ފެށިފަ. މީގެ އިތުރުން އެސްޓީއޯގަ ޑިޖިޓަލް ސިގްނޭޗާ ބޭނުން ކުރަން ފެށި، އަދި މި ފަސޭހަ ކަސްޓަމަރުންނާ ހިސާބަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. އެސްޓީއޯއަކީ ޑޭޓާ ޑްރިވަން ކުންފުންޏަކަށް ހެދުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެށިފަ. މި މަސައްކަތުގެ ދަށުން ޒަމާނީ ޑިޖިޓަލް ޑޭޓާ ވެއާހައުސްއެއް ހެދި، މީގެ ސަބަބުން ވަގުތުން ވަގުތަށް މައުލޫމާތު ލިބި، ނިންމުންތައް ނިންމުމަށް ފަސޭހަވެގެންދާނެ. އެސްޓީއޯގެ މަސައްކަތުގަ ޓެކްނޮލޮޖީ ބޭނުން ކުރުމުގެ ވިސްނުން އަށަގަންނަވާ، މިގޮތަށް މަސައްކަތް ބައްޓަން ކުރުމަށް ވަނީ ފެށިފަ. މިދިޔަ އަހަރު ތެރޭގަ ކުރެވުނު ގިނަ މަސައްކަތްތަކާއެކު، އަޅުގަނޑުމެންނަށް މިވަނީ އެސްޓީއޯގެ ތާރީހުގަވެސް މިހާތަނަށް އެންމެ ބޮޑު ހިންގުމުގެ ފައިދާ ލިބުނު އަހަރު ގޮތުގަ ރެކޯޑް ކުރެވިފަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެސްޓީއޯގެ ކާމިޔާބު ހަމައެކަނި ވަޒަން ކުރާ މިންގަނޑަކީ ކުންފުނީގެ ފައިދާއެއް ނުވި ކަމުގަ ވިޔަސް، ފައިދާ ނެރުމުގެ ވިސްނުމަކީ ކުންފުންޏެއް ކަމުގަ ވާނަމަ، އެ ކުންފުނީގެ އެންމެ އަސާސީ އެއްކަންތައް. އަދި މި ވިސްނުން ނެތްނަމަ، ކުންފުނި ކުރިއަށް ގެންދިޔުމަކީ ކުރެވޭނެ ކަމެއް ވެސް ނޫން. މިހާ ހިސާބުން މިދިޔަ އަހަރުގެ ފައިނޭންޝަލް ސްޓޭޓްމަންޓާ ބެހޭގޮތުން ކޮންމެސް މިންވަރެއް ތިބޭފުޅުންނާ އަޅުގަނޑު ހިއްސާ ކުރަން ބޭނުން. ނިމިދިޔަ 2019 ވަނަ އަހަރަކީ އެސްޓީއޯގެ ތާރީހުގަވެސް އަހަރެއްގެ ތެރޭގަ ލިބުނު ޖުމްލަ ފައިދާ އެންމެ ބޮޑު އަހަރު. މިގޮތުން މިދިޔަ އަހަރު 1.34 ބިލިއަން ރުފިޔާ ލިބިފައިވާއިރު، މީ އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު 13% އިތުރުވުމެއް. މިއާއެކު ފާހަގަކޮށްލަން ޖެހެނީ، ޖުމްލަ އާމްދަނީގެ 45%އަކީ ތެޔޮ ނޫން އެހެން ވިޔަފާރިތަކުން ލިބުނު އާމްދަނީކަން. އަދި މި އާމްދަނީ އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު 7% އިތުރުވެފައިވޭ. ތެޔޮ ވިއްކާގެން ލިބުނު އާމްދަނީ 17% އިތުރުވެފައިވާއިރު، ތެޔޮ ވިކުނު އަދަދު ވަނީ އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު 54 މިލިއަން ލީޓަރު އިތުރުވެފަ. ވިޔަފާރި ހިންގުމުން ލިބުނު ފައިދާ ބެލުމަށް ބޭނުންކުރެވޭ އެންމެ މުހިއްމު މައިގަނޑު މިންގަނޑަކީ އެބީޑާ. މިދިޔަ އަހަރު އެސްޓީއޯގެ އެބީޑާ ވަނީ ރެކޯޑް މިންވަރަކަށް އިތުރު ކުރެވިފަ. މިގޮތުން އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު 35%ގެ ކުރިއެރުމެއް ލިބިފައިވޭ. މިގޮތުން ހިންގުމުގެ ހަރަދުތައް ވަނީ 2% ކުޑަކުރެވިފަ. ޖުމްލަ ފައިދާ އިތުރުވެފައިވުމާއެކު، ކުންފުނީގެ ސާފު ފައިދާ ވެސް ވަނީ އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑުތަނުން އިތުރުވެފަ. މިގޮތުން އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު، 289 މިލިއަން ރުފިޔާ ވަނީ ސާފު ފައިދާއަށް އިތުރު ކުރެވިފަ. މިގޮތުން މިއަހަރު ކުންފުންޏަށް ލިބިފައިވާ ފައިދާއަކީ 303 މިލިއަން ރުފިޔާ. ތިބޭފުޅުންނަށް ޗާޓުން ވެސް ފެނިވަޑައިގަންނަވާނެ ފަދައިން، މިދިޔަ 2019 ވަނަ އަހަރަކީ އެސްޓީއޯގެ ފައިދާ ގޮތުން ކާމިޔާބު އަހަރެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މުޅި ދުނިޔޭގެ އިގްތިޞާދަށް ކުރިމަތިވެފައިވާ ގޮންޖެހުމުން އަރައިގަތުމަށްޓަކާ އެކަށީގެންވާ ކޭޝް ބެލެންސެއް ނުވަތަ ނެޓް ވޯކިން ކެޕިޓަލެއް ކުންފުނީގަ ހުރުމަކީ މުހިއްމު ކަމެއް. ނިމިދިޔަ 2019 ވަނަ އަހަރު އެސްޓީއޯގެ ނެޓް ވޯކިން ކެޕިޓަލަކީ 527 މިލިއަން ރުފިޔާ. މިއީ އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު، 360 މިލިއަން ރުފިޔާގެ އިތުރުވުމެއް. 2019 ވަނަ އަހަރު ނެޓް ވަރކިން ކެޕިޓަލް އިތުރުވެފައިވީ ނަމަވެސް، އެސްޓީއޯގެ ކަރަންޓް އެސެޓްގެ ތެރޭގަ ސަރުކާރުން އެސްޓީއޯއަށް ލިބެންޖެހޭ އަދަދާ އަދި އިންވެންޓްރީ ގޮތުގަ ބޮޑު އަދަދެއް ހިމެނޭކަން ފާހަގަކުރަން. މިއީ އެކަމާ މެދު ހިތްހަމަޖައްސާލައިގެން ތިބެވެން އޮތް ކަމެއް ނޫން. އެހެންކަމުން، ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑު އެންމެ ބޮޑު އިސްކަމެއް ދޭނެ އެއްކަމަކީ، އެސްޓީއޯގެ ބެލެންސް ޝީޓްގަ ކޭޝް ހޯލްޑް ކުރުން. މިދިޔަ އަހަރުގެ ކާމިޔާބާއެކު، ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުމެންގެ ވިޔަފާރި ބައްޓަން ކުރާނެ ގޮތަށް އަލިއަޅުވާލާނަން. އެސްޓީއޯގެ ތެލުގެ ވިޔަފާރި ފުޅާކޮށް، ޒަމާނީ ކުރިއެރުންތައް ހާސިލް ކުރުމުގެ ގޮތުން، ކުރިއަށް އޮތް އަހަރު އެސްޓީއޯއިން އޮއިލް ޓޭންކަރެއް ގަތުމަށް ރާވާފައިވޭ. މި އޮއިލް ޓޭންކަރުގެ ސަބަބުން ރައްޔިތުންނަށް އަގުހެޔޮކޮށް ތެޔޮ ފޯރުކޮށްދިނުމާއެކު، ތެލުގެ ހަރަދުތައް އެތައް ގުނައަކުން ދަށްކުރެވޭނެ ކަމަށް އުއްމީދު ކުރަން. ކޮވިޑާ ގުޅިގެން ފާއިތުވެދިޔަ ދެތިން މަސް ތެރޭގަ ކުރެވުނު ތަޖުރިބާއިން އަޅުގަނޑުމެންނަށް އެނގެން ދިޔަ އެއްކަމަކީ، ކާބޯތަކެތި ހޯދުމަށް އެހެނިހެން ގައުމުތަކަށް ދިވެހިރާއްޖޭން ބަރޯސާވެފައި އޮންނަ މިންވަރުގެ ބޮޑުކަން. އެހެންކަމުން، ކުރިއަށް އޮތްތަނުގަ މި ބަރޯސާވުން ކުޑަކޮށް، ފުޑް ސެކިއުރިޓީ ގާއިމްކޮށްދިނުމަށް އެކި ޕްރޮޖެކްޓްތައް ހިންގަން އެސްޓީއޯއިން ގަސްތުކޮށްފައިވޭ. އަދި ކޮވިޑްގެ ތަޖުރިބާގެ އަލީގަ އެސްޓީއޯގެ އޮންލައިން ވިޔަފާރި ފުޅާކޮށް، ރައްޔިތުން ގަބޫލުކުރާ ފަދަ ޚިދުމަތެއް ފޯރުކޮށްދިނުމަށް އުއްމީދު ކުރަން. މި ހިނގާ 2020 ވަނަ އަހަރު އަޅުގަނޑުމެން ފެށީ ވަރަށް އުއްމީދާއެކު ވިޔަފާރީގެ އާ ލަނޑުދަނޑިތަކެއް ހާސިލްކުރުމުގެ ޕްލޭނާއެކު. ނަމަވެސް، ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، 2020ގަ އަޅުގަނޑުމެން ކުރިމަތިލާން ޖެހުނީ ހީވެސް ނުކުރާ ފަދަ ބަލިމަޑުކަމަކަށް. އެސްޓީއޯއަކީ މިފަދަ ދަތި ހާލަތްތަކުގަ ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ ބޭނުމުގަ އުފައްދާފައިވާ ކުންފުންޏެއް. އެހެންކަމުން، މި ދަނޑިވަޅުގަ އެސްޓީއޯގެ މައިގަނޑު އަމާޒަކަށްވީ، ރައްޔިތުންނަށް ކެނޑިނޭޅި ކާބޯތަކެއްޗާ ބޭސް ފޯރުކޮށްދިނުން. އެނގިވަޑައިގަންނަވާ ފަދައިން، މާލެއިން ކޮވިޑްގެ ފުރަތަމަ ކޭސް ފެނިފައި ވަނީ، ރާއްޖޭގެ ވިޔަފާރި އެންމެ ހަލަބޮލި ދުވަސްވަރު ކަމުގައިވާ ރަމަޟާން މަހާ ކައިރިވެފައި ވަނިކޮށް. މި ދަނޑިވަޅުގަ ރައްޔިތުންނަށް ކުރިމަތިވެދާނެ ހާސްކަމުން ސަލާމަތްކޮށްދިނުމަށް އެސްޓީއޯ އޮތީ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. އެސްޓީއޯއަށް ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުމަކީ މިދުވަސްވަރާ ދިމާކޮށް ކޯވިޑްގެ ބަލިމަޑުކަން އިތުރަށް ފެތުރި، ރާއްޖެއަށް މައިގަނޑު ގޮތެއްގަ މުދާ އެތެރެކުރާ ގައުމުތަކުގެ ބޯޑަރުތައް ބަންދުކުރުމުގެ ސަބަބުން މުދާ ގެނައުމަށް ދަތިވެގެން ދިޔުން. އެހެންނަމަވެސް، އެކި ގައުމުތަކުގެ އެމްބަސީތަކާ އަދި ފޮރިން މިނިސްޓްރީ މެދުވެރިވެގެން އެސްޓީއޯއިން ދިޔައީ ރާއްޖެއަށް ބޭނުންވާ މުދާ އެތެރެ ކުރެވޭނެ ގޮތްތައް ހަމަޖައްސަމުން. މިގޮތުން މާލެއިން ކޮވިޑްގެ ފުރަތަމަ ކޭސް ފެނުމުގެ އެތައް ދުވަހެއް ކުރިން ވެސް އެސްޓީއޯއިން ދިޔައީ އެފަދަ ހާލަތެއްގަ ރައްޔިތުންނަށް ބޭނުންވާ ޒަރޫރީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް މަސައްކަތް ކުރަމުން. މާލެ ލޮކްޑައުން ކުރުމާ ގުޅިގެން އޮފީސްތައް ބަންދުކުރި ކަމުގައި ވީ ނަމަވެސް، އެސްޓީއޯގެ މުވައްޒަފުން ދިޔައީ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން. ހުރިހާ މުވައްޒަފުން ވެސް ކޮވިޑްގެ ނުރައްކާ އެނގި ތިބެގެން، ރައްޔިތުންނަށް ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ވަރަށް ހިތްވަރާއެކު މަސައްކަތް ކުރިއަށް ގެންދިޔަ. މުވައްޒަފުން ޕޮޒިޓިވްވުމާއެކު، އެ މުވައްޒަފާ ކޮންޓެކްޓްވި އެތަކެއް ސްޓާފުންނެއް ކަރަންޓީން ކުރުމުގެ ސަބަބުން، ވިޔަފާރި މެދުނުކެނޑި ކުރިއަށް ގެންދެވޭނެ ގޮތްތައް ހަމަޖެއްސުމަށްޓަކާ އެތަކެއް ފަހަރު ވިޔަފާރި ބަދަލުކުރުމަށް މަޖުބޫރުވި. މި ހުރިހާ ކަމެއްގެ ތެރޭގަ އަޅުމެން ޝާމިލްވެ އުޅޭއިރު، އަޅުމެންގެ މުވައްޒަފުންނަށް ރައްކާތެރި މަސައްކަތުގެ މާހައުލެއް ގާއިމްކޮށްދިނުމަކީ ކުންފުނިން ނުހަނު އިސްކަމެއްދޭ ކަމެއް ކަމުގަ ދަންނަވަން. އަދި ކުރިއަށް އޮތްތަނުގަ ވެސް މި އަޒުމުގަ ކުންފުނިން ދެމި ތިބޭނެ ކަމުގަ ދަންނަވަން. މި އުނދަގޫ ހާލަތުގަ ކުންފުނިން ކުރަމުން މިދާ މަސައްކަތުގަ ކުންފުނީގެ މުވައްޒަފުންނާ ޕާޓްނަރުންގެ ފަރާތުން ދެއްވާ އެހީތެރިކަމާ އެއްބާރުލުމަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.